오랜만이다, 얘들아. 야, 진짜 오랜만이다. 아, 와, 진짜 오랜만이. 와, 야, 독자까지 모이는 건 진짜 오랜만 아니냐? 맞지? 그니까, 숫자 보기 왜 독자가 이렇게 맨날 힘들어, 요새. 빠졌잖아. 그니까. 한 잔씩들 할까? 다들 그래. 뭐 마셔? 나는 맥주 클라우드. 가져왔어. 해라. 나도. 그래? 오, 병맥주를 가져왔네. 음. 자, 한잔 하자고. 우리 독자가 건배사 한번 할까? 숫자가 이런 거 하나는 잘하지. 자, 아, 음. 음, 아, 다들 안주는 다들, 있어? 응? 난 안주 있어. 안주 나는 안주 자랑 좀 없어. 해줘. 오, 뭐야? 와, 대박. 와, 대박. 와, 와, 대박. 음. 맛있겠다. 나는 이거 있어. 이거 알아? 요즘 와, 핫한 거 알아? 오, 내가 제일 그 좋아하는 제2의 과자인데. 음. 제2의 허니버터칩이라는 그 과자구나. 이걸 먹어야겠다. 나는 닭가슴살 라면이야. 와, 음. 닭가슴살은 왜 사둔 거야? 이제 근손실을 막기 위해서 아, 우리 독자가 추천해줬어. 음. 맞죠, 하긴, 독자야? 독자가 3대 몇 쳤었지? 아마, 독, 독자가 3대 그래도 한 520은 찌지 않을까? 그치. 음, 음. 저번에 보니까 언더아머 입고 있더라고. 그 정도면 입을 수 있지. 와, 이거 진짜 맛있다. 이거 알아, 이거? 맛있겠다. 음, 아, 진짜 맛있겠다. 그럼 심심한 영준이를 위해서 한잔 할까? 네, 고마워. 짠. 인생은 난, 술보다 쓰다. 좋구만. 내가 오늘 저녁을 안 먹어서. 아, 저녁 안 먹었어? 음. 으, 으. 영준이는 내일 뭐 해? 나 아마 내일 확통이랑 미적 시험 있어가지고, 그거 끝나고 어, 이제 또 술 마시러 가야지. 음, 같이 갈래? 아니? 나도 싫어. 그래. 자, 너는 어때? 아, 너도 싫다고? 그러면 뭐, 어쩔 수 없지. 가만 보면 독자가 영준이 되게 싫어하나 보다. 그니까. 아니야, 그래도 독자가 나 되게 많이 챙겨줘. 응. 뭘 밥 먹, 챙겨줬는데? 밥 먹을 때 젓가락 같은 거 놔준다거나, 음. 음. 그런 거 챙겨주는 거 맞지? 아, 오랜만에 독자랑 마시니까, 기분이 좋구만. 어? 춤이 저절로 나와, 그냥. 응? 아, 신난다. 음. 짠. 짠할까? 아니,
아, 너희들은 어떤 맥주 제일 좋아해? 독자는 나는 뭘 좋아해? 아, 독자는 필라이트? 입이 좀 싸네. 그 다음에 은범이랑 영준이는 뭐 좋아해? 나는 소주 좋아해. 음, 음, 나는 테라 좋아. 음, 너 근데 왜 클라우드 마시고 있어? 그니까. 아, 집에 이것밖에 없더라. 아, 그래? 음. 아, 그럼 영준이는 소주 중에서 뭘 제일 좋아해? 나는 참이슬 제일 좋아해. 혹시 다들 참이슬 먹어봤니? 아, 나는 참이슬은 그 예전에 맥주에 샷 추가해서 조금 먹어보고 오, 그래? 그 이후로는 안 먹어봤어. 어, 되게 고급스럽네. 음. 다들 주량이 얼마야? 야, 너는 내 주량도 모르냐? 너 근데 항상 중간에 가버려가지고 같이까지 마신 적 없잖아. 야, 그거는 내가 맨날 맥주에 보드카 타 먹어서 그런 거고 그러니까. 나는 주량을 소주로 따지면 한 4병 정도 마시는 것 오. 같아. 그래? 술지네? 그래. 아, 정말? 너는 얼마나 마시는데? 난 글쎄 한 8병까지는 세어봤는데 아마 조금 더 되는 것 같아. 음, 은범이 형이셔? 음, 그래? 음. 와, 맥주는 우와. 병맥이지. 라면에 맥주면 진짜 맛있겠다. 그러게. 진짜 맛있겠다. 영주야, 너 뭐 으, 없어? 어? 뭐 안주 없어? 나 하나 있긴 한데 그 지금 안주로 이거 사탕 먹고 있어, 사탕. 아, 진짜? 사탕은 사실 맥주 안주는 아닌데. 소주 안주거든. 소주 한 그래? 잔당 사탕 한 번씩 빨면 그게 어. 안주였거든. 아, 그래. 옛날 생각난다. 그러니까 음. 우리가 올해로 20살이니까 음. 옛날 생각 나네. 그치. 아, 나 다 먹었어. 벌써 다 오, 먹었어? 그래? 음. 나 안주 다른 거 가져올게. 그래. 야, 저걸 벌써 다 먹었나 봐. 와, 그럼 그럴 저건 거면 좀 안, 닭가슴살을 왜 넣는 거야? 그러니까 최소한의 양심 그런 건가? 아, 독자야 뭐 너도 할 말 있다고 형한테? 아니야, 하지 마, 하지 마. 자야, 너 내 뒷담 깠니? 독자야. 내가 너 한 번만 더 하면 짜증날 거다. 나는 고구마 먹으려고 고구마 가져왔어. 오, 와, 대박. 아, 맛있겠다, 진짜. 나 요즘 다이어트 중이거든. 음, 오, 그렇구나.
그래서 음. 사실 밥 말아 먹고 싶었는데 고구마로 대체했어. 오. 이미 라면을 먹은 시점에서 벌써 조금 아니야. 미안한데 라면은 신라면 겉면이야. 아, 미안. 그건 몰랐네. 맛있겠지. 완전 군고구마야. 음. 오. 음. 와. 어. 우리 독자도 아구 잘 먹는다. 음. 근데 독자 그 어느 나라에서 왔지? 자, 어, 독자가 아마 오스트레일리아 출신 아닌가? 오스트레일리아? 응. 맞아. 그랬던 것 같아. 오스트레일리아 오스트레일리아? 독자가 아마 오스트레일리아의 그 어디라 했지? 샌프란시스코? 거기서 왔을 거야. 맞아. 좀 유명한 데서 왔네. 음. 되게 우등생이었대 그러니까. 거기서. 음. 독자야, 오늘 하루도 힘들었지? 우리 같이 한잔하자고. 그래. 짠. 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 근데 라면을 고구마 먹으니까 조금 더 배고파지는 기분이야. 그거 알지? 뭔가 어. 엄청 배고플 때 뭐를 조금 먹으면은 더 뭘 먹고 싶은 그런 기분 알지? 오. 알지. 그런 기분이야. 아예 안 먹으면 상관없는데 지금 라면이랑 고구마 한 개밖에 안 먹었더니 너무 더 먹고 싶어. 그, 형 원래 싫어요? 라면 3개 먹잖아. 라면? 한 개면 진짜 적게 먹은 거 아니야? 그치. 내가 배고플 때 원래 라면 3개에 밥 2공기 정도 말아 먹는데 음. 다이어트 하는 거 맞긴 하구나. 다이어트 하는 중이야. 그렇구나. 야, 근데 이거 고구마 진짜 맛있다. 나도 맛있겠다. 고구마 진짜 좋아하는데. 나도 고구마 한 입 줄 수 있어? 아, 한 입 먹을래? 영준이, 한 입. 암. 어, 맛있네. 잘 먹는구만. 이게 호박 고구마야. 호박 고구마. 진짜? 나 그거 알아. 음. 호박 고구마. 어, 그거 아니야? 호박 고구마! 호박 고구마! 이거 아니야? 맞아. 그거 맞는 거 같아. 그거 옛날에 독자가 진짜 잘 따라했는데. 독자 오랜만에 한번 해줘. 한번 보여줬으면 좋겠다. 맞아.
아, 어, 어, 좀 아쉬운데? 옛날 그 맛이 아닌데. 옛날에 비해서 조금, 너희들은 술주정 있어? 어, 근데 진짜 미안한데 나는 취해본 적이 한 번도 없어가지고 주정도 한 번도 안 부려봤어. 음, 헐. 나는 나도 음, 취해본 적은 없지만 음. 술 마시면 조금 그런 습관이 있어. 오, 뭐야? 뭔데? 다이어트를 포기하는 습관? 고구마 오. 하나만 더 가져올게. 내가 저 다이어트 맞냐? 내가 봤을 때 오늘까지야. 아니 이미 포기한 걸 수도 있어. 아, 하긴 그럴 수도 있겠다. 오, 음. 양심상 작은 걸로 가져왔어. 진짜 조금 먹는 건데. 그래도 최소한의 양심은 있었구나. 음. 다들 그런데 여자친구는 있어? 아, 어, 아, 그, 은범이는 있었던 것 같고 영준이는 있었나? 나는, 나는 근데 사실 지금 좀 좋아하는 사람 있긴 있어. 어. 오, 아, 이거 진짜 얘기하고 있어? 너네들한테만 말하는 거야, 진짜. 어디 가서 말하지 마. 아, 정말? 어, 나 왠지 알 요새, 것 같아. 진짜로? 나도 알 것 같아. 나 근데 되게 은범아, 진짜 티 안 냈는데. 은범아, 응. 우리가 빠져줄까? 우리 나가줘야 되는 거 언제쯤 아니야? 빠지나 생각하고 있었는데. 그, 혹시 독자야, 그 전부터 되게 관심 있게 봐왔는데, 혹시 오늘부터 우리 연애해보지 않을래? 싫다고? 알겠어. 혹시 담배 있니? 아, 얘들아. 무슨 일 있었어? 아니야, 아니야. 그냥 장난치고 있었어. 독자랑. 아, 음. 그래. 잘 되길 빌어, 좋아하는 사람이랑. 그래, 누군지 모르겠는데. 남자라면 한번 고백해보는 것도 나쁘지 않아. 설마 아, 고백? 싫다 그러겠어? 자, 어, 그치. 한번 고백하는 것도 나쁘지 않지. 10번 찍어서 안 넘어가는 나무 없다 하니까 앞으로도 노력해 보려고. 그럼 10번 고백할 거야? 한 6번째쯤에 받아주지 않을까? 그래도? 응. 그건 아닌가? 영준아, 솔직히 음. 내가 여자였으면 절대 안 받아줬어. 한잔하자. 나도 그러긴 너, 해. 너 싸움 잘해? 와, 오랜만에 술 마시니까 기분 좋다. 그러게. 진짜 오랜만이다. 후. 어. 독자야, 너도 술 마시고 있지? 우리 짠할 때 너 혼자 빼면 안 돼. 우리 짠할 때마다 너도 같이 마셔야 돼. 근데 아까부터 이거 진짜 내가 말 안 하려 했는데 독자가 조금 그런 거 불편하다고 꼰대라고 혹시
들어봤나? 이게 독자가 불편하대가지고 나 그런 거 잘 못 참거든. 야, 나 잘했지. 독자야. 그래서 그 말 하고 싶었어. 야, 독자, 너 몇 살이야? 마시랄 때 마셔. 아, 독자 자, 그 또 한 잔해. 독자 그 외국 나이로 따지면 우리보다 많을 거야. 독자야, 너 몇 년도에 태어났어? 아, 나 한국어 잘 아직 못 하는구나. What's your birth date? I'm 1998. 어? 우리 20살이잖아. I'm 2000. Okay. 우리 독자는 1999 이었구나. 누나네, 누나. 이게 독자 누나라고 불러야 되는 거 아니야? 그러게. 야, 그런 게 어딨어. 한번 말 났으면 말 놓은 거지. 그치? 다들 맥주 얼마나 남았어? 한 4분의 1? 나도 그 정도 남은 것 같아. 좋아. 너는 맥주 다 마셨어? 병맥주? 나는 다 마셨어. 뭐 근데 아직 취하지 않았어. 진짜? 음, 그 술주정이 다이어트 포기하는 거라고 들은 것 같은데 지금 아직 얼른 포기 안 했거든. 아 그래? 미안. 그렇구나. 너, 나 무시하지 마. 미안해. 그럼 우리 막잔하고 가볼까? 그래. 좋아. 오늘 먹자마자. 오늘 모두 수고했고, 우리 독자도, 음. 또 마시고 싶으면은 또 들려. 음. 짠! 짠. 난